还没换好，先别看我现在的样子。我脸红了？没有，光线太暗了，应该是错觉。等我先把扣子扣好。服务手册说，绝对不能在客人面前仪容不整，影响客人用餐的心情。抱歉久等了，欢迎参加本餐厅的甜点与甜心特别约会活动。我是您的专属厨师兼招待人员。当然，我还有另外一种身份，就是，我是你唯一的甜心。今日由我为您提供用餐服务。客人，怎么一直您不看菜单吗？想给你最好的约会体验，结果实在太紧张了。哎呀，我是你的甜心这句台词，我刚刚是不是漏了？我好像忘记已经说过了吗？啊，那我继续。接下来，请允许我为您介绍甜点。第一道甜品叫做云上丝绒，是用低筋面粉、奶油和乳酪制作。造型的灵感来源是天上的云朵。餐具在这里，来尝尝看。云朵的味道应该是甜味吧？我想象中是甜甜的，像有着冰淇淋口感的棉花糖。喜欢就好。今天似乎是有些太紧张了。我也说不好。其实可能不只是今天。每次等待你的回答时，我都会有一些紧张。不，说紧张似乎不太恰当。应该说我清楚地知道，自己是在期待能被你喜欢。得到答案的那一刻，我很开心。你喜欢，那我也喜欢。吃饱了吗？那好，把手伸出来。3颗糖果，1块小饼干，送给你。餐厅明天会举办不给糖就尖叫活动，来用餐的客人都能得到糖果。虽然我们没参加，不过别人都有的，我就想让你也有。好了，甜点与甜心用餐活动至此已经全部结束。为感谢您的热情参与，我们特别为您准备了一个抽奖环节，请跟我来。抽奖箱有5种颜色不同的塑料球，代表5种礼物，都是您的专属招待人员准备的，也就是我准备的，希望你喜欢。那么，请客人闭上眼睛，开始抽奖吧。抽到什么呢？参与奖。对应的奖品是我用翻糖蛋糕做的一个小小的你和小小的我。我的手工水平你也清楚，虽然拼尽全力想把它们捏得可爱一点，成品却……你看到以后就知道了。哎呀，明明脑海中全都是你的模样，不知道为什么就是做不好。怎么会这样呢？我记得里面只有1个代表参与奖的球，要不要重新抽一次？好吧，听你的。至于其他的礼物，我想当成特别赠品送给你。等回家以后再送，也不算是我们作弊。如果可以送你礼物的节日再多一些就好了。如果我每天都能让你开心，该有多好。活动结束了，跟我回家吧。跟我去看那2个不太好看的翻糖蛋糕。虽然不好看，但是我保证，它很好吃。
よしなさい。まだ時間がかかるから。顔が赤い。いや、ここは暗いし気のせいだろう。せめてボタンを止めさせてくれ。接客マナーにも服装の乱れは厳禁だと書いてある。お待たせいたしました。当店のイベントにご参加くださり誠にありがとうございます。専属シェフ兼メイドの左京です。そしてあなただけのハニーを務めさせていただきます。本日お客様へのサービスは全て私が担当いたします。お客様、なぜメニューをご覧にならないのですか？君に完璧なデートを体験させるはずが、すまない。緊張しすぎていたようだ。あなたのハニーですと言えただろうか。確か言っていた？そうか。では続けるとしよう。こちらは本日のデザートでございます。天井のベルベットといって薄力粉、生クリーム、チーズを使って仕上げた一品です。空を漂う雲から着想を得て作っております。カトラリーはこちらに。どうぞお召し上がりくださいませ。雲の味？甘いと思いますよ。ほのかに甘く、アイスクリームのような食感の綿菓子に近いかと。気に入ってくれたならよかった。確かに言われてみればいつになく緊張していたかもしれない。ただうまく言えないが、今日だけでなく君の答えを待つ時はいつも緊張して。違うな。何が欲しいか分かっているから期待してしまう。好きだと言ってもらいたいんだ。その答えが返ってくる瞬間はいつだって嬉しい。君の好きなものなら私も好きに違いないからな。食事は十分だと？なら手を出すといい。キャンディー3つとクッキーを君に。明日このレストランで行うイベントではキャンディーが配られるらしい。私たちは参加しないが、他の人がもらえるなら君にもと思ってな。さて、当店のダイニングイベントは以上でございます。ご参加いただいたお客様に抽選会をご用意しております。どうぞこちらへ。箱に5色のボールが入っている。景品はそれぞれ異なり、全てあなたの専属メイドが、つまり私が用意しました。気に入ってもらえるといいんですが。ではお客様、目を閉じて引いてください。何が出たんだ？参加賞か？景品はマジパンで作った小さい君と私だ。器用な方ではないから可愛く作ろうと努力はしたが不出来でな。見ればわかる。頭の中に君の姿が刻まれているのになかなかうまくいかない。しかしこれを引き当てるとは。参加賞は一つだけなのに。もう一度引いてみてはどうだろうか。そうか、わかった。では残った景品だが特別なプレゼントとして贈りたい。家で渡せばルール違反にはならないだろ。毎日がこうした記念日でもいいな。いつでも君に喜んでもらえる人でありたいんだ、私は。イベントも終わったし家に帰ろうか。マジパンの私たちを見てほしい。見た目はどうあれ君好みの味だと保証する。
아직 다 못 갈아입었으니까 보지 마요. 얼굴이 빨개졌다고요? 아니에요. 어두워서 착각한 거겠죠. 단추만 채우고 갈게요. 서비스 매뉴얼에 손님 앞에서 단정하지 않게 보이면 식사 분위기를 망칠 수 있다고 되어 있었거든요. 오래 기다리게 해드려서 죄송합니다. 저희 레스토랑에 디저트 앤 달링 스페셜 데이트 이벤트에 오신 것을 환영합니다. 전 손님만을 위한 전담 셰프 겸 서버입니다. 물론 당신의 하나뿐인 달링이기도 하죠. 오늘은 제가 식사를 준비해드리겠습니다. 손님? 왜 메뉴를 안 보세요? 당신한테 최고의 데이트를 선물하고 싶은데 너무 긴장되네요. 당신의 달링이라는 대사를 방금 빠뜨렸나요? 깜빡한 것 같은데. 말했다고요? 그러면 계속할게요. 이제 디저트를 소개해드릴게요. 첫 번째 디저트는 구루미 벨벳이라고 하고 박력분과 크림 그리고 치즈가 들어갔습니다. 디자인은 하늘의 구름에서 영감을 받았고요. 여기 커트러리로 맛을 보시죠. 구름 맛이 달콤할 거예요. 아이스크림 같은 식감의 솜사탕처럼 달콤하지 않을까 싶습니다. 마음에 든다니 다행이네요. 오늘 좀 긴장했나 봐요. 잘 모르겠어요. 사실 오늘만 그런 게 아니라 당신의 대답을 기다릴 때마다 긴장되긴 했어요. 아니, 긴장된다기보다는 정확히 말해서 당신이 날 좋아해줬으면 하는 마음 때문인 것 같아요. 답을 얻을 때면 정말 기분이 좋아요. 당신이 좋다면 나도 좋아요. 배불러요? 그럼 손 내밀어 봐요. 사탕 3개랑 쿠키예요. 내일 레스토랑에서 하는 트릭 올 트릿 이벤트 때 손님들한테 사탕을 나눠준대요. 우리는 참가하지 않지만 다들 받는 거라 당신도 받았으면 해서요. 자, 디저트 앤 달링 이벤트가 이제 모두 끝났습니다. 참여해 주셔서 감사하는 의미로 추첨 이벤트가 준비되어 있는데요. 절 따라와 주세요. 추첨함에는 5가지 색의 공이 들어있고 각각 다른 선물을 의미하죠. 여기까지 모두 전담 서버가 준비했습니다. 바로 내가 준비했어요. 마음에 들었으면 좋겠네요. 그러면 눈을 감고 뽑아주세요. 뭐 나왔어요? 참가상. 상품이 슈가 케이크로 당신이랑 날 작은 사이즈로 만든 거예요. 내 손재주 알잖아요. 최대한 귀엽게 만들어 보려고 했는데 결과물이 이따 보면 알 거예요. 머릿속엔 당신 모습밖에 없는데 왜 이렇게 잘 안 되는지 모르겠어요. 대체 왜? 참가상 공은 하나밖에 없었던 걸로 기억하는데 한 번 더 뽑아볼래요? 뭐 그렇게 해요. 그럼 다른 선물은 특별 선물로 주고 싶은데 집에 가서 주면 규칙 위반은 아니겠죠.
선물할 수 있는 기념일이 더 많았으면 좋겠어요. 당신을 매일 행복하게 해줄 수 있다면 얼마나 좋을까요? 이벤트도 끝났는데 집에 갈까요? 같이 못난이 슈가 케이크들 보러 가요. 못생긴 대신 맛은 보장할게요.